설화초의 꿈 피우지 못해 갈라진 꽃자리 미안하다 속삭이는 이야기를 봄비 분 녹색이 알아듣고 물이 지어 자란 모판에 풀어놓는다 떡잎 받침 속살의 부드러움을 고운 흙에 꾹꾹 눌러서 생살 떼어내듯 시집 보낸다 선앙당에 정성으로 차려놓고 연기로 피어내는 꽃동산이 눈꽃으로 살아가고 야광으로 드러내도 몸을 열고 흰 빛이 물결 이룬다 견고한 담안에 가둬두려고 바람에 마음 실어 보내면서 한낮의 짧은 꿈은 내 숨 떠는 시간이어도 봄은 천천히 녹아 내린다 봄은 천천히 녹음을